ఒకసారి ఉపమాన రీతిగా ఇట్లడెను. పూర్వకాలంలో ఉన్నట్లు నేనున్న ఎడల ఎంతో మేలు. దేవుడు నన్ను కాపాడుచుండిన దినములలో ఉన్నట్లు నేనున్న ఎడల ఎంతో మేలు. అప్పుడు ఆయన దీపము నా తలకు పైగా ప్రకాశించెను. ఆయన తేజవన్న నేను చీకటిలో తిరుగులాడుచుంటిని. నా పరిపక్వ దినములలో ఉండినను నేనుండిన ఎడల ఎంతో మేలు. అప్పుడు దేవుని రహస్యముగా నా గుడారమునకు పైగా ఉండెను. సర్వశక్తుడు ఇంకను నాకు తోడై ఉండెను. నా పిల్లలు నా చుట్టూ ఉండిరి. నేను పుట్టిన అడుగెల్లా నేతిలో పడెను. బండ నుండి నా నిమిత్తము నూనె ప్రవాహముగా పారెను. పట్టణపు గుమ్మమునకు నేను వెళ్ళినప్పుడు రాజవీధిలో నా పీఠము సిద్ధపరచుకొనినప్పుడు యవనులు నన్ను చూచి దాగుకొనిరి. ముసలివారు లేచి నిలవబడిరి. అధికారులు మాట్లాడుట మాని నోటి మీద చెయ్యి వేసుకొనిరి. ప్రధానులు మాట్లాడగా ఊరకొనిరి. వారి నాలుక వారి అంగిలికి అంటుకొనెను. నా సంగతి చెవిన పడిన ప్రతివాడు నన్ను అదృష్టవంతునిగా ఎంచెను. నేను కంటపడిన ప్రతివాడు నన్ను గూర్చి సాక్ష్యం ఇచ్చాను. ఏలైనగా మొరపెట్టిన దీనులను, తండ్రి లేని వారిని, సహాయం లేని వారిని నేను విడిపించితిని. నశించుటకు సిద్ధమై ఉన్న వారి దీవెన నా మీదకి వచ్చెను. విధవరాండ్ర హృదయంను సంతోషపెట్టి తిని. నేను నీతిని వస్త్రంగా ధరించుకొని ఉంటిని కనుక అది నన్ను ధరించెను. నా న్యాయ ప్రవర్తన నాకు వస్త్రమును పాగాయు ఆయను. గుడ్డివారికి నేను కనులెత్తిని, కుంటివారికి పాదము లైతిని. దరిద్రులకు తండ్రిగా ఉంటిని. ఎరుగని వారి వాద్యమును నేను శ్రద్ధగా విచారించి తిని. దుర్మార్గుల దవడ పళ్ళను ఊడగొట్టి తిని. వారి పళ్ళలో నుండి దోపుడు సొమ్మును లాగివేసి తిని. అప్పుడు నేను ఇట్లను కొంటిని, నా గూటి యొద్దనే నేను చచ్చెదను. హంసవల నేను దీర్ఘాయువు కలవాడవుదును. నా వేళ్ల చుట్టూ నీళ్లు వ్యాపించును. మంచు నా కొమ్మల మీద నిలుచును. నాకు ఎడతెగక ఘనత కలుగును. నా చేతిలో నా విల్లు ఎప్పటికీ బలముగా ఉండును. మనుషులు నాకు చెవి యొగ్గి నా కొరకు కాచుకొనిరి. నా ఆలోచన వినవలనని మౌనముగా ఉండిరి. నేను మాట్లాడిన తరువాత వారు మారు మాట పలుకక ఉండిరి. గుత్తులు గుత్తులుగా నా మాటలు వారి మీద పడెను. వర్షము కొరకు కనిపెట్టునట్లు వారు నా కొరకు కనిపెట్టుకొనిరి. కడవరి వాన కొరకైనట్లు వారు వెడల్పుగా నోరు తెరుచుకొనిరి. వారు ఆశారహితులై ఉండగా వారిని దయగా చూచి చిరునవ్వు నవ్వుతిని. నా ముఖ ప్రకాశము లేకుండా వారేమీయూ చేయలేరి. నేను వారికి పెద్దనే కూర్చుండి వారికి మార్గములను ఏర్పరుస్తుంది. సేనలో రాజు వలెను, దుఃఖించు వారికి ఓదార్చు వాని వలెను నేనుంటిని.